วัสดีครับ สวัสดีครับ พ่อแม่พี่น้องทุกผู้ทุกคนนะครับเนาะ มาพ้อกันอีกแล้วครับ สำหรับอิหยังมาพ้ออีกนะครับ เบิ่งกันเด้อครับเด้อ ลาวพัฒนานะครับเนาะ ลาวพัฒนาของวันที่ 26 นะครับ พฤศจิกายน 2568 นะครับเนาะ ลาวพัฒนากะสิมานำเสนอให้พ่อแม่พี่น้องทุกผู้ทุกคนนะครับ ได้รับชมทุกๆวันจันทร์ วันพุธ วันศุกร์นะครับ วันจันทร์ วันพุธ วันศุกร์นะครับเด้อ จันทร์ พุธ ศุกร์นะครับ ช่อง VIP ธรรมดากะสิมานำเสนอให้พ่อแม่พี่น้องได้รับชมทุกๆวันจันทร์ วันพุธ วันศุกร์นะครับ สิออกเวลาประมาณ 2 ทุ่มครึ่งนะครับเด้อ เข้าต่อกันสองรอบเลยเด้อครับ เข้าต่อกันสองรอบแล้ว เข้าต่อกันสองรอบแล้วประมาณนี้นะครับ รอบที่แล้วก็เข้า 133 เต็มๆเลยนะครับ ก็ขอแสดงความยินดีกับท่านที่โชคดีเด้อ รอบนี้สิไปจั่งใดมาจั่งใดก็มาเบิ่งกันต่อนะครับ สำหรับก่อนอื่นนะครับเนาะ ก่อนอื่นก็มาชมข่าวที่ดังๆที่สุดตอนนี้ก็แล้วกันนะครับเนาะ ว่าเป็นข่าวอิหยังนะครับเนาะ ประมาณนี้นะครับ ก็คือข่าวเกี่ยวกับน้ำท่วมทางภาคใต้นั่นแหละ ก็นะครับ น้ำท่วมทางภาคใต้นะครับ ก็ขอแสดงความเสียใจนะครับเด้อ สู้ๆนะครับ สำหรับพี่น้องทางภาคใต้นะครับเด้อ ท่วมอย่างหนักเลย ท่วมอย่างหนักเลย เมื่อคืนนี่เบิ่งข่าวแฮงคัก แฮงคัก เบิ่งข่าวแฮงคักเลยเมื่อคืนนี่ เป็นตาลิโตนเนาะครับเนาะ ตาลิโตนน่าสงสารเนาะ ก็น่าเห็นใจนะครับ สู้ๆกันไปนะครับเนาะ ครับ เบิ่งข่าวเมื่อคืน โอ้ เศร้าเสียใจบักขนาดเลย มีคนทั้งเสียชีวิต มีคนออกมาบ่ทัน ช่วยเหลือก็บ่ทันหยังซี้นะ ก็ขอฝากกำลังใจไปให้พี่น้องทางภาคใต้นะครับ สงขลาท่วมกันเบิดเลย ตรัง อีกจัก คือสิโดนอยู่ดอก ซั่วสิลดน้ำ ซั่วสิลดเบิด เพราะว่ามันขึ้นคักแน่โพด ฝนก็ตกหนักเบิดมื้อเบิดเว็นเนาะ ก็จั่งใดจั่งใดก็ขอส่งกำลังใจไปให้พี่น้องนะครับเนาะ ส่งพี่น้องทางภาคใต้นะครับเนาะ ก็ขอให้พี่น้องทุกผู้ทุกคนสู้ๆต่อไปนะครับ เดี๋ยวมันก็สิผ่านไปนะครับเนาะ ครับ ประมาณนี้นะครับ ก็ขอขอบพระคุณหลายๆเด้อครับเด้อ ที่ติดตามข่าวช่อง VIP นะครับเนาะ ก็มีข่าว คันมันมีข่าวดีก็สิมานำเสนอบ่ คันมันมีข่าวจั่งใดจั่งใดก็สิมานำเสนอนะครับเนาะ ร่วมกัน ร่วมใจ ร่วมช่วยกันนะครับ เฮาก็มาเบิ่งเลขของเฮาบัดนี้ ลาวพัฒนานะครับเนาะ ลาวพัฒนาของวันที่ 4 ของวันที่ 26 นะครับเด้อ 4 กับ 5 เด้อ งวดนี้ 4 กับ 5 นะครับเด้อ 90123 นะครับเนาะ จดไป จดไป 4 กับ 5 90123 นะครับ 4554 กันไว้ 44 55 มันมักมาเบิ้ลก็จัดไว้เลย แล้วก็ 41 42 นะครับเด้อ 51 52 พูดง่ายๆว่า 4 กับ 5 ก็เด่น 1 กับ 2 ก็เด่น ผู้ใดมัก 1 กับ 2 ก็เอาไปจัดได้เด้อครับ ไปรูดไปวิ่งได้เด้อ 4 กับ 5 ถ้ามันจับคู่กันก็คือ 41 14 42 24 51 15 52 25 เด่นจั่งซี้ล่ะ ส่วนตัวเบิ้ล เบิ้ล 44 55 กับ 45 นี่ก็กันไว้จักหน่อยนะครับเด้อ ราคามันมาเบิ้ลอีกเด้อนะครับ ก็ตามนี้ก็แล้วกันนะครับ จดทันบ่ จดทันอยู่ดอกเนาะ ครับ ขอขอบพระคุณหลายๆ อย่าลืมกดติดตามนะครับเนาะ กดติดตาม กดถูกใจ กดไลค์ กดแชร์ เป็นกำลังใจให้ช่องเล็กๆ ช่อง VIP ธรรมดานะครับเนาะ ขอให้ทุกท่านโชคดี โชคดี เฮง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 นะครับ ประมาณนี้นะครับ เฮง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 ครับ ครับ โอเคนะครับเนาะ ส่ำนี้ก่อนเนาะ ครับ ขอบคุณหลายๆ ครับ ขอให้ทุกท่านโชคดี โชคดี ได้เฮได้กรี๊ดกันเด้อ คืนนี้เด้อ ครับ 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 ครับ